คนเพลงนะ อ่ะ บริษัทจะรู้ คิดถึงจนเป็นบ้า กลางคืนนอนผวา จนซึมเศร้าบ่มีสาง แม้แต่เดินแต่ย่างก็ยังคิดฮอดเจ้า เหลือเชื่อได้เห็นคลิปคลิปนี้ของน้องธิดาลาวแล้ว ข้อยขนหนาวแตกขนหนาวลุก บ่คิดบ่ฝันว่าทั้งวัดทั้งวาจะให้เกียรติน้องธิดาลาวขนาดนี้ ทักทายสบายดี FC แฟนคลับทุกๆท่านก็แล้วกันเนาะ มาพบมาพ้อกับเจบ่าวลาวช่วงสายๆบ่ายๆ ต้องขอโทษขออภัยนำ FC น้องธิดาลาวหมดสู่ผู้สู่คนก็แล้วกัน ที่เจบ่าวลาวค่อนข้างว่ามาช้า เพราะเจบ่าวลาวมีภารกิจ ท่านผู้ชม FC แฟนคลับ ก็คือว่า อันว่างานอยู่ทางสมุทรปราการ คิดว่าทางวัดทางวาเพิ่นให้เกียรติน้องธิดาลาวถือป้ายบวชสามเณรแล้ว มาเจออยู่ทางอุบลแฮงคักกว่าเก่า ปัจจุบันนี้น้องกำลังฝึกฝนหล่อหลอมสร้างบุญสร้างกุศลกับพ่อๆแม่ๆพี่น้องทางฝั่งไทย ในช่วงขณะที่วัดเพิ่นกำลังยกฉัตรเนาะ ยกฉัตรนี่ภาษาลาวเขาเอิ้นว่าหยัง เจบ่าวลาวก็คิดอยู่บ่นั่น ก็เอิ้นคือกันหั่นบ่ ยกฉัตรใส่เทิงอันน่ะ ใส่เทิงเศียรพระหั่นน่ะเนาะ มันเป็นคือเจดีย์หั่นน่ะเนาะ ท่านผู้ชมเนาะ ก็เขาเจ้าให้น้องธิดาลาวไปฮ้องเพลงถวายเสียง ฉัตร กลอนลำแรกขนหนาวแตกสวดสวด ทั้งพระทั้งเณรทั้งฆราวาสก็แนมเห็น เพลงที่สองก็เพลงหอบฝันเนาะ จนมีแม่ตู้คนหนึ่งมายกโป้ให้ จนทั้งพระอาจารย์เพิ่นอดใจบ่ไหว ควักมาลัยน้ำใจมาให้แม่นบ่ โอ้ย เป็นตาฮักเป็นตาแพง ปัจจุบันนี่เพลงหอบฝันนะ กลายเป็นเพลงประกอบทางศีลทางธรรมไปแล้ว ปัจจุบันนี่ วัดใดคันว่าน้องธิดาลาวไปบ่ได้ฮ้องเพลงนี้ คือสิบ่ได้แหละต่อนี้ไป ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปเบิ่งภาพบรรยากาศ สดๆ จัก 4-50 วินาที แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย อ่ะ บริษัทจะรู้ คิดถึงจนเป็นบ้า กลางคืนนอนผวา จนซึมเศร้าบ่มีสาง แม้แต่เดินแต่ย่างก็ยังคิดฮอดเจ้า ยามกินข้าวก็จ่มหา และถึงอยู่คนละขอบฟ้า แต่ใจอยู่ติดกัน จิตกระสันนอนนึกเป็นห่วงหลาย จนว่าอ้ายเห็นผล และคิดฮอดคนโสดหา หัวอกสาวชาวนารักฟ้าสาลาย และย้านแต่มันเป็นของ ย้านพี่มีผู้ใหม่ ซึ่งทำให้รังผวาสาวชาวนา ยังคอยอ้าย เถิงว่ามื้อเช้านี้มันจะเป็นข่าวที่เฮ็ดให้ FC แฟนคลับตกอกตกใจกันอึกทึกครึกโครม ว่าน้องธิดาลาวจะบ่มีสิทธิ์มารับการรับงานอยู่ทางไทย และบางคนก็คิดแนวนั้นนะ เขาจะไล่กลับลาวละบ่ แนวนั้นแนวนี้ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็อธิบายไปหมดแล้ว อันนี้คือการเก็บเกี่ยวประสบการณ์ เก็บเกี่ยวบุญ เนาะ เก็บเกี่ยวบุญ เฮาบ่ทันโด่งทันดังเปรี้ยงปังคือคนอื่น อันใดเป็นตาซ่วยงานซ่วย เฮาก็ไปซ่วย ซ่วยด้วยจิตด้วยใจ ไปซ่วยก็บ่ได้ไปซ่วยล้า เฮาก็ได้มาลัยจากคะแนนความสงสารจากผู้นั่นแหละ จากผู้นี่แหละ และเป็นการที่ไปฝากฝังชื่อของพวกเฮาเอาไว้ให้แต่ละพื้นที่พื้นที่ อีกจักหน่อยหนึ่งมีเพลงใหม่ผุดขึ้นมา เขาก็ โอ้ นางอันนั้นธิดาลาวตัวน่ะ ข้อยก็เคยเห็น ข้อยก็เคยเจอ ข้อยก็เคยให้มาลัย ข้อยก็เคยถ่ายรูปนำมันเด้ มันมานำวัดนั่นวัดนี่ มันเป็นการดีที่สุด ท่านผู้ชม FC แฟนคลับเนาะ นั่นคือการเคลื่อนไหวของน้องธิดาลาว ข้อยก็คิดว่าน่ะ มาจากสมุทรปราการละมื้อวานนี่ มาแสดงตอน 4 ทุ่มมื้อคืนนี่ก็สิเดินทางกลับสารคามบ้านซะดอก มันบ่แม่นเด้ท่านผู้ชมเอ้ย งานมื้อคืนนี่ก็งานมื้อคืนนี่ มามื้อเช้านี่เป็นงานสมโภชแม่นบ่ล่ะ สมโภชยกฉัตรพระ สมโภชยกฉัตรซะดอก วิดงานสมโภชละ มาเจออีกอันหนึ่งอีกตึง คือน้องธิดาลาวก็เว้า มื้อวานนี่ก็ครั้งหนึ่ง มื้อนี้ก็ครั้งหนึ่ง เผลอๆ อาจจะอยู่ฮอดมื้อแลงอีกตื่มซั่นบ่ ท่านผู้ชม FC แฟนคลับ เบิ่งแหม จิตใจเอื้อเฟื้อเผื่อแผ่ ใจบุญเนาะ บุญศีลกินทาน โอ้โหย มาเจอคนดี สั่งสอนพาเฮ็ดแต่แนวสิ่งดีๆ รักษาประเพณีวัฒนธรรมหมอลำเอาไว้แล้ว ยังบ่พอ มารักษาขนบธรรมเนียมการเข้าวัดเข้าวา แต่ว่าบางครั้งบางครา คำเว้าคำจาน้องก็อาจจะบ่ฮู้พอปานใดเรื่องการเข้าวัดเข้าวา แต่คิดคาดว่านะ น้องธิดาลาวนะ ไปครั้งหนึ่งสองครั้ง น้องจะจื่อจะจำเอาได้หมด เพราะว่าเป็นคนสมองใส ท่านผู้ชม FC แฟนคลับ เห็นแบบนี้แล้วหั่นน่ะ ก็รู้สึกดีอกดีใจแทนน้องธิดาลาว ทั้งพระทั้งครูบาอาจารย์ เพิ่นอีดูสงสารเนาะ ให้มา กะส่ำว่าเพิ่นเอิ้นมาช่วยโปรโมทตัวน้องธิดาลาวหั่นแหละ คันว่าทั้งเพิ่นบ่เอิ้นมา เพิ่นบ่ใช้การใช้งาน เงินคำกำแก้วก็บ่ไหลเข้ามาเฮือน ชื่อเสียงก็บ่มี ท่านผู้ชม FC แฟนคลับ จักหน่อยหนึ่งก็สิบ่มีคนเบิ่งในคนเฮาเฮ็ดข่าวก็ได้ อันนี้มันเป็นการโปรโมทกันทางอ้อม คือเจบ่าวลาวก็อาจจะเป็นผู้หนึ่งช่องน้อยๆ ช่วยโปรโมท ทั้งเจ้าอาวาส ทั้งเจ้าภาพ เจ้าการ เจ้างานจ้างไป ก็ส่ำว่าไปโปรโมท งานน้อยงานใหญ่ ยาสุหิ ยาสุติ ช่วงนี้เป็นช่วงที่เฮาเก็บกำข้อมูลพัฒนาตนเองไปติ๊กๆ เนาะ เพื่อเป็นการโปรโมท คือเฮาว่าหั่นละ ท่านผู้ชม FC แฟนคลับ เอ้า บัดเนี่ย คลิปนี้ก็น่าจะเอามาฝากเอามาฝังไว้เพียงแค่นี้นะ ท่านผู้ชม FC แฟนคลับ ไผมีคำตำหนิติชม คำคิดคำเห็น เห็นการเคลื่อนไหวครั้งนี้แล้ว มีความคิดความเห็นคือแนวใดก็ส่งข่าวมาหาเจบ่าวลาวทางใต้คอมเมนต์ ฝากทุกคนกดไลค์กดแชร์ไปหลายๆ เพื่อสนับสนุนและโปรโมทน้องธิดาลาวร่วมกัน สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี